니은디귿, 리을티귿이고 이응희의 시옷지읒 미음비읍표. 우리나라 자음 모음 속에 다 들어가 있습니다. 예, 이름에 이 첫 소리나 받침 소리가 전부 다 들어가 있습니다. 그 미국이나 영국이나 소련 사람들 모든 사람들이 다 이름을 갖고 있는데 한문이 없기 때문에 풀지 못한다 하는 건 이건 가설이다. 잘못된 학설이다. 해가지고서 이때서부터 연구를 하기 시작한 것이 20만 명 통계를 잡아가지고 79년도에 완성한 것이 바로 파동성명학입니다. 이름은 부르는 소리에서 그 기운이 작용을 하는 거지 한문의 글자 속에서 작용하는 건 아니다 이 얘기입니다. 지금 이 소리성명학, 파동성명학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이런 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자 해가지고 딴 사람한테 실제 해주지는 못합니다. 내가 당신 한번 교통사고 당해보시오 하고서 이름 줘줬다가는 나중에 큰일 납니다. 그러니까 내가 한번 실제 얼마 만에 그 효과가 나고 또 어느 정도의 교통사고가 나나 하는 이런 저기를 한번 시험을 해보기 위해서 만들어 놓은 게 이 람자입니다. 이게. 제가 찾아낸 이 파동성명학은 통계학으로 95%를 찾아냈고 나머지 5%는 찾지를 못했습니다. 이론적인 학설을 가지고서 그것이 정확하다, 맞는다고 얘기를 하지는 못합니다. 이론은 이론일 뿐이지 그 정확성을 갖다가 잡을 수 있는 것은 통계로 잡아보지 않고서는 그 이론이 학설로 정립이 되기는 힘들다고 생각을 합니다. 저는 통계로 95%를 찾아냈지만 나머지 5%를 찾아내기 위해서 이 우람이라는 이름을 사용을 했습니다. 어느 분들은 그런 얘기를 합니다. 어째서 이름을 짓는 사람이 잘 짓는다고 하는 사람이 끝에 이 람자 이게 서로 상극인 글자를 사용을 했느냐. 물론 그 내용을 모르니까 그렇게 얘기를 하겠죠. 그런데 이 우람이라는 이 이름은 저의 태어난 기운과 맞춰가지고서 40대 이전에 썼으면 제가 이 세상 사람이 아닌 이러한 이름입니다. 그렇다면 왜 이 이름을 가지고서 쓰게 됐느냐. 나머지 5%에 대한 다만 올마라도 찾아내기 위해서 저는 연구를 하지 않으면 안 됐습니다. 그래서 이 5% 중에 다만 1%라도 0.5%라도 찾기 위해서 이 우람이라는 이 이름을 40대 이후에 이 이름을 쓰면 어떻게 되나 하는 걸 연구하게 됐는데 이 속에서 그 람자 때문에 제가 3번의 죽을 고비를 보낸 이러한 사실도 있습니다. 이 이브람이라는 이 이름으로 저는 개명까지도 전부 다 했고 다시 이제 제가 연구를 한 걸 이제 그 토대에서 벗어나서 다시 원 이름으로 찾기 위해서 이 이름을 앞으로는 그냥 호로 그냥 쓰는 방식으로 하고 원 이름을 찾아가지고서 그대로 쓰도록 하도록 하겠습니다. 예, 이름을 지을 때는 제가 직접 장명을 하는데 어느 분들은 그런 얘기를 합니다. 이름은 제가 짓지 않고 직원들이 짓는다고 얘기를 합니다. 사람의 운명이 이 파동 소리에 의해서 이름에 따라서 그 운명이 결정이 되는 것이 50%입니다. 그런데 이 50%의 기운을 그냥 일반 직원들한테 이렇게 줘라 하고 얘기를 못합니다. 그래서 모든 이름은 제가 직접 짓고 또 회사 마크가 붙어있는 철인을 찍습니다. 철인이 찍히지 않은 그 이름들은 제가 지은 것이 아니라고 이렇게 보시면 되겠습니다.
귀에 쏙쏙 한 번 들으면 영원히 기억될 독특한 예명으로 활동하는 스타들. 그런데 사실 예명을 쓰는 이유가 먼저 데뷔한 동명이인 선배 때문이다? 이게 다 너 때문이야. 지금 이 소리성명과 동성명을 좀 본명은 같지만 예명 때문에 완전 달라진 동명이인 스타들의 엇갈린 운명. 이름 하나로 운명이 좌우된 스타는 과연 누구일지 쪼목 따져본 탑5 명단을 지금 바로 공개합니다. 이슈를 만드는 뉴스 TVN E뉴스입니다. 한 주를 시작하는 월요일 어떻게 기분 좋게 잘 보내고 계십니까? 오늘 만나보실 코너는 더욱 깊이 있어진 연예계 리얼 차트 명단 공개 탑5인데요. 예전에 저희 명단 공개에서 이 개명 이후에 더 대박난 스타들의 명단을 공개해드린 적이 있습니다. 호적상의 이름을 바꾼 이후에 뭐 믿거나 말거나긴 합니다만은 운명까지 바뀌어서 전보다 일이 술술 더 잘 풀리고 또 재력과 인기까지 거머쥔 스타들을 소개한 적이 있었는데요. 자, 그렇다면 예명을 쓰고 있는 스타들의 경우는 어떨까요? 성명학에서는 본명이 아닌 예명도 운명을 크게 좌우하는 것으로 보고 있다고 합니다. 그래서 오늘 명단 공개 탑5에서는 예명으로 운명이 좌우된 스타들의 명단을 전격 공개합니다. 특히 이 본명이 촌스럽거나 뭐 너무 평범해서가 아니라 데뷔할 때 이미 같은 이름을 갖고 있는 동명의 선배 스타들이 있어서 어쩔 수 없이 예명을 선택한 스타들만 저희가 선별해 봤는데요. 같은 이름을 가졌음에도 불구하고 성명학적으로 다른 인생을 살고 있는 이 두 스타의 모습을 비교해 보시는 것도 여러분 재미있을 것 같습니다. 자, 그럼 예명으로 운명이 엇갈린 주인공은 과연 누굴지 탑5 명단을 지금 바로 공개합니다. 너 누구야? 어? 올해 초 영화 박수건달에 이어 7번 방의 선물까지 연달아 히트시키며 흥행 전문 배우 반열에 오른 김정태. 그런데 사실 그에게는 김정태가 아닌 다른 본명이 존재한다고 합니다. 영화나 뭐 지금 뭐 대부분 뭐 폐공장, 부둣가, 폐공장 한 10번 정도 찍었어. 순식간에 성들을 제압하는 강한 눈빛과 카리스마로 악역 전문 배우라 불렸을 때도 그의 이름은 이미지와 너무도 잘 어울리는 김정태였고, 뽕짝은 뭘까요? 뽕짝은 뭘까요? 2011년 한 버라이어티 프로그램에 출연해서 미친 존재감을 드러냈을 때에도 그가 김정태가 아닐 거라고는 상상도 못했건만 예명이었다니, 에이 거짓말쟁이. 그럼 나보고 어쩌라고? 지금 이 소리성명과 동성명을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래, 이런 건 여러분들이 좀 미리 알고. 영화 이재수의 난으로 영화계에 데뷔한 김정태, 아니 김태우군. 이후 굵직굵직한 작품들에서 실감나는 악역 연기로 눈도장을 찍기 시작했지만 이미 연예계에는 배우 최시라의 남편이자 사업가로 유명한 김태욱이 존재하다 보니 자신의 이름 석자를 각인시키는데 한계를 느끼게 되는데요. 너 때문에 되는 일 하나도 없어 임마! 게다가 아버지를 연인 뒤 집안의 생계까지 책임져야 했던 김정태는 계속되는 무명 생활에 극심한 생활고를 겪었다고 합니다. 많이 어려웠죠. 뭐. 제가 사이더스라는 우리나라의 제일 큰 대형 기획사에 소속이 돼 있었는데 그 기획사에서 고시원에서 생활하는 사람은 저밖에 없었으니까요. 그러던 2006년 김정태는 데뷔 8년 만에 본명 김태욱 대신 새로운 예명을 짓고 새로운 인생을 살기로 결심합니다. 정말 이름 덕분일까요?
김정태라는 예명을 지은 직후 영화 해바라기의 주조연으로 캐스팅된 그는 줄줄이 여러 영화의 굵직한 배역과 생애 처음으로 브라운관까지 진출하며 당당히 명품 조연에서 주연급 배우로 레벨이 쭉 수직 상승하게 됩니다. 당연한 결과라고 생각하고요. 보여주지 못한 게 원통했어요, 그동안. 2011년부터는 예능계까지 진출. 그동안의 악역 이미지를 단숨에 날려버리고 친근한 이미지로 사랑받는 동시에 사장님, 부장님. 데뷔 12년 만에 처음으로 CF계까지 진출하기에 이릅니다. 지금 이 소리성미하고 아동성미학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 그렇다면 본명은 같은 김태욱이지만 태어난 시기도 살아온 환경도 전혀 다른 또 다른 김태욱의 운명은 어떨까요? 이름에 담긴 피할 수 없는 숙명 때문일까요? 실제로 김태욱은 가수 활동을 접고 뛰어든 웨딩 사업에서 큰 활약을 보이고 있는데요. 그런데 2000년에 창립해서 네. 2006년까지 제가 월급을 한 번도 받아본 적이 없어요. 그러니까 사업한답치고 나가서 뛰어다니면서 집에 월급을 갖다 줘보지를 못했었어요. 그래요? 밖으로 알려졌던 것과는 달리 몇 년간 적자를 면치 못했다는 김태욱. 지금 이 소리성미하고 아동성미학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자 해가지고 더 놀라운 사실은 성명학적으로 봤을 때 김태욱과 김정태의 성공 시점이 2006년으로 똑같다는 것. 살펴보니 두 사람의 인생은 정말 그때부터 상승 곡선을 타기 시작했습니다. 총 거래액으로 본다면 이제 한 500에서 한 550대 정도 550. 되고 순수한 매출로 본다면 이제 100억을 넘어서는 단계에 있습니다. 예. 좋아가지고 돈 버는데 싫어할 만원하고 어디 있어요. 예. 아이고, 매일매일 박수 치고요. 예. 그렇게 밝은 모습을 처음 봤어요. 그 오랜 세월 동안. 비록 활동명은 다르지만 같은 이름으로 같은 듯 다른 인생을 살고 있는 두 김태욱이 명단 공개 탑5 5위에 올랐습니다. Reporting live from the tallest building in Tokyo. 청순 가련의 대명사로 이름마저도 여신 같은 한가인이 예명을 쓰고 있다는 사실 알고 계셨습니까? 너 인구조사 나왔네? 그 옛날 말죽거리 잔혹사에서 살레머리 여고생으로 출연해서 숱한 남정네들의 마음을 뒤흔들었을 때도 그녀는 한 가인이었고 한국의 올리비아 하스라 불리며 CF 퀸으로 군림할 때도 그녀가 한 가인임을 의심한 적이 없었건만 예명이라니요. 혹시 그렇다면? 이름이 뭐냐? 연우라 하옵니다. 에이, 연우가 본명은 아닐 텐데요. 근데 어떻게 알았어? 명단 공개에서 파헤쳐본 결과 그의 본명은 바로 한가인에 비하면 지극히 평범한 이름 김현주였습니다. 지난 3월 모범 납세자로 대통령 표창을 받았을 당시 표창장에 선명하게 기재된 김현주라는 이름. 또 연예계 데뷔 전인 고교 시절 한 퀴즈 프로그램에 출연했을 때와 어려운 문제 소화할 수 있을 것 같긴 한데요. 9시 뉴스에 출연해 고교 자립파에 대한 인터뷰를 했을 때도 김현주. 초등학교 졸업사진에 적힌 이름마저도 김현주임을 확인할 수 있는데요. 그런데 대체 왜?
지금 이 소리성미하고 하동성미를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자 해가지고 믿거나 말거나지만 고교 시절 9시 뉴스 출연 직후 여러 매니지먼트사의 러브콜에도 공부가 먼저더라며 데뷔 제안을 극구 거절했던 한가인은 2001년 수능 점수 400점 만점에 무려 384점을 맞고 경희대 호텔 경영학과에 입학한 후에야 연예계로 눈길을 돌리게 됩니다. 그런데 앞불싸 김현주로 데뷔하려 했더니 이미 연예계인 당시 최고 인기를 구가하던 동명이인 배우 김현주가 있었던 것. 이대로 데뷔했다가는 그대로 묻히기 십상 때문에 한가인의 소속사에서는 긴급 장명에 돌입합니다. 회사에서 이제 여러 개 후보들 중에서 네. 뭐 이은, 태랑 막 이런 거. 태랑. 네, 태랑 될 뻔했어요. 태랑은 또 이태랑. 이태랑 아닌 것 저희 같습니다. 사장님이 이씨셨거든요. 처음에 지을 때 가인이라는 이름이 되게 흔한 듯하면서 흔하지 않은 이름이어서 그 후 최종적으로 한국의 미인이라는 뜻의 한가인이란 예명이 지어졌고 그 후 종종 너 오늘 한가하니? 라는 놀림을 당하곤 하지만 모 항공사 CF를 시작으로 약품, 의류, 화장품 등 각종 CF를 줄줄이 꿰차며 수십억 원대 몸값을 자랑하는 CF 퀸이 됐는데요. 또한 결혼 후에도 변함없이 사랑받는 최고의 미녀 배우로 활동 중인 한가인. 정말 예명덕을 톡톡히 본 것일까요? 지금 이 소리성미하고 하동성미를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 지난 2005년 24 어린 나이에 동료 배우 연정훈과 결혼한 한가인. 성명학자의 의견에 따르면 한가인이란 예명은 배우 생활과 사생활에서 각각 장단점이 있다고 합니다. 집에서는 가인이란 이름 쓰는 걸 좀 별로 안 좋아해서 집에서는 현주. 네, 현주야라고. 사실 한가인이 예명을 쓰고 있긴 하지만 두 사람의 인생은 놀랍도록 닮은 점이 많습니다. 데뷔하자마자 그 흔한 무명 시절 없이 주목을 받고 연기자로 데뷔한 바로 이듬해 신인 연기상을 수상한 것도 같으며 최근 오랜만에 복귀작으로 최우수 연기상을 수상한 것까지 비슷한데요. 어머, 정말요? 잘났잖아. 이뿐만이 아닙니다. 과거 연예정보 프로그램 MC였던 것과 한가인의 데뷔작으로 잘 알려진 모 항공사 CF의 김현주도 1997년 모델로 활동했었던 것까지 똑같습니다. 지금 이 소리성미하고 하동성미를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자. 일까요? 데뷔 후 출연하는 작품마다 대박을 터뜨리며 승승장구하던 김현주는 잘 됐죠? 하는 프로마다. 네. 실현, 보통 실패를 몰랐던 거죠. 그게 제가 조금 약간 뭐 슬럼프? 그때 이제 다 작품 하나 들어오면 다 싫다고 막 그러고 막 그랬는데 2005년 이후 슬럼프를 겪으며 공백기를 가진 바 있는데요. 재미로 본 성명학이지만 이름풀이대로 큰 인기 속에 부침도 많았던 두 사람. 그럼에도 불구하고 보란듯이 복귀에 성공하며 다시 활발하게 활동 중인 두 김현주가 명단 공개 4위에 올랐습니다.
죽을래? 사랑해. 안겨. 김수로. 이토록 매력적인 그에게 다른 이름이 있을 수 있을까? 애드립의 신, 감초연기의 대가라는 수식어와 딱 맞는 이름 김수로. 어디 그뿐인가 개그맨 뺨치는 예능감을 자랑할 때도 꼭지점 응원 제대로 알기. 2006년 월드컵 당시 꼭지점 댄스를 전국 방방곡곡에 전파했을 때도 김수로라는 이름이 딱 정말 완벽하게 어울렸건만 예명이었다니? 어떻게? 대체 왜? 언제부터? 그건 제가 묻고 싶은 말입니다, 수로씨. 그래서 알아본 결과 그의 본명은 김상중이었습니다. 그들은 과연 누구이며 왜 이런 행동을 하는 걸까요? 아니, 이건 달라도 너무 다른 이미지인데? 혹시 잘못된 건 아닐까 찾아봤지만 데뷔작인 투캅스 출연 당시 그의 이름은 김수로가 아닌 김상중. 안성 대덕초등학교의 김상중 어린이. 야, 내 이름 상중이야. 고교 시절은 물론 초등학교 시절에도 그의 이름은 김상중이었음을 똑똑히 확인할 수 있었습니다. 때는 1993년. 연극배우로 활동 중이던 김수로는 사실 김상중이란 이름 덕분에 투캅스에 캐스팅될 수 있었다고 합니다. 저하고 동명이인인 배우가 한 명 있더라고요. 근데 뭐 저를 섭외를 하려고 전화를 했는데 지금의 김수로 씨가 전화를 받고 이제 간 거죠. 애초 김상중을 염두에 두었던 제작진은 김수로의 열이 넘치는 모습에 그를 캐스팅하게 됐고 이후 투캅스 전 시리즈에 출연하는 행운을 거머쥐게 됐는데요. 그런데 지금 이 소리성미하고 하동성미를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래, 이런 건 여러분 정말 이름 때문일까? 데뷔는 손탄했지만 이후 단역만 전전해야 했던 김수로는 탤런트 있잖아요, 김상중. 네. 그 선배님 때문에 바꿨습니다. 잘 아는 목사님으로부터 빼어난 길을 가라라는 의미의 수로라는 예명을 얻게 되는데요. 그 후 승질 알면서 잠자는 철가방 왜 건드려? 야, 전애들이 나 승질에 대해서 뭐라 말 안 하지? 이게 어찌된 일인지 김수로는 영화 주유소 습격 사건을 시작으로 반치광, 화산고, 닮아야 놀자 등 대박 영화에 연달아 캐스팅되면서 주목받는 조연 배우로 떠오르게 됩니다. 게다가 여기에 2010년부터는 안방극장까지 장악하며 최고의 배우로 우뚝 서게 됐고 투캅스 출연 당시 고작 20만 원에 불과했던 그의 몸값은 무려 1000배나 상승한 억대로 귀한 몸이 됐다고 합니다. 그렇다면 과연 김수로와 같은 이름을 갖고 있지만 전혀 다른 이미지로 살아가고 있는 김상중의 운명은 어떨까요? 김상중이야 워낙 과묵하고 진중한 이미지로 시사 프로그램의 MC로 활약 중이란 건 누구나 다 아는 사실. 그런데 더욱 놀라운 건 김수로도 본명인 김상중으로 활동하던 연극배우 시절엔 관객을 제일 많이 울리던 비극 전문 배우였다고 합니다. 하지만 같은 이름이지만 타고난 사주와 환경에 따라 성향이 극명하게 다르다는 두 사람. 성명학에 따르면 애정운도 크게 차이가 난다고 하는데요. 실제로 배우 김상중의 경우 첫 번째 결혼에 안타깝게 실패한 데 이어 2003년 재혼하려 했던 연인과도 사기 결혼 사건에 휘말리며 결혼이 취소되는 아픔을 겪은 바 있는데요. 반면 배우 김수로는 지난 2006년 동료 배우 이경화와 화촉을 밝힌 이후
행복한 결혼 생활을 이어가고 있는 상황. 같은 이름을 가졌지만 바꾼 예명 하나로 이미지도 삶도 서로 전혀 다른 인생을 살고 있는 두 김상중이 명단 공개 3위에 올랐습니다. 한류의 광개토 대왕, 인기 아이돌 그룹 슈퍼주니어의 멤버이자 최고의 예능돌로 활약 중인 은혁도 예명을 쓰고 있다고 합니다. 아니 탑, G드래곤, 키, 미르, 천둥 등 딱 봐도 예명 같은 이름도 아니고 네, 안녕하세요. 은혁입니다. 반갑습니다. 동네에 한두 명은 꼭 있을 법한 지극히 평범한 이름 은혁이 예명이라고요? 저희가 아시아 투어를 돌면서 세계 그 아시아 각국에서 정말 해외 팬들도 한국말로 된 플랜카드를 들어주시면서 이제 아시아의 멸치라고 써 있더라고요. 그래서 기분이 굉장히 좋았습니다. 근데 이제 파리 공연 가고 LA 콘서트도 가고 하면서 다시 바뀐 게 보니까 월드 멸치로 바뀌었더라고요. 설마 본명이 진짜 멸치는 아닐 테고 아니 얼마나 충격적이게 예명을 썼나 했더니 제 본명이 이혁재거든요. 맙소사 은혁의 본명은 정말 우리에게 개그맨 이름으로 더 친근한 이혁재였습니다. 은혁이 아니야. 이게 이혁재야 너는. 이게 이혁재야 너는. 지난 2007년 슈퍼주니어 멤버 전원이 출연했던 영화 꽃미남 연쇄 테러 사건에서 가수 은혁이 아닌 배우 이혁재로 참여했던 은혁. 대체 그는 왜 예명을 쓰게 된 것일까요? 지금 이 소리성매하고 하동성매를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 15 어린 나이에 SM 엔터테인먼트 연습생으로 입성해 무려 5년간 기량을 갈고 닦았던 은혁은 2005년 드디어 슈퍼주니어로 데뷔하게 되는데요. 그런데 은혁이 데뷔할 당시 연혁에는 이미 개그맨 이혁재라는 거물이 존재했었고 은혁은 누구보다 자신의 본명인 이혁재를 사랑했지만 소속사의 만류로 어쩔 수 없이 예명을 쓰게 된 것입니다. 지금 이 소리성매하고 하동성매를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이러한 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 정말 예명 덕분일까? 은혁이란 이름으로 데뷔한 이후 슈퍼주니어 멤버로 활동하며 한류 열풍을 주도하는가 하면 각종 예능 프로그램에서 눈부신 활약을 펼치며 큰 인기를 누리게 된 은혁. 재와 은 때문에 운명이 엇갈린 두 이혁재가 명단 공개 탑5 2위의 주인공입니다. 똑순이 미니 언니 같은 경우는 근데 어릴 때 이제 출연료가 잘못 들어오거나 이런 경우 있고요. 패션스타로 유명한 그 김민 씨 같은 경우 저희 집으로 모르고서 그분을 찾는 전화가 계속 왔는 모양인데 어머니께서 너무 많이 전화가 오니까 아 여기 사는 김민희는 나이가 많다고. 개성이 생명인데 종종 팬들을 헷갈리게 만드는 동명이인 스타들. 그래서 본의 아니게 본명을 버리고 예명을 썼는데 아니 이게 웬일? 운명이 확 달라졌다. 그냥 한 번만 널 이겨보고 싶었어. 본명은 같지만 예명 때문에 전혀 다른 인생을 사는 1위 주인공은 누구일지 그 후보들을 잠깐 살펴보겠습니다.
후보 하나, 가요계를 장악한 2명의 김준수. 아시아 최고의 아이돌 그룹 JYJ와 2PM에는 공교롭게도 2명의 김준수가 존재했는데 그러던 어느 날 이름 바꿨어요. 이름 바꿨어요. 준케이라는 예명으로 활동하기 시작한 2PM의 준수는 얼마 전 본명마저도 집안의 뜻에 따라 민준으로 개명했다고 하는데요. 과연 그의 운명은? 지금 이 소리성매하고 아동성매를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이런 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고. 저한테 왜 그랬어요? 말해봐요. 후보 둘, 예명으로 인생 대역전, 개그맨 윤형빈. 샀다고 말하네. 너 사기꾼하냐? 유럽인이나 국민인 줄 알았잖아. 너 이름 처음 알았어. 제 이름이 성우였네. 네, 안녕하세요. 개그맨 윤성호입니다. 네. 감히 상상이나 했겠는가? 선배 개그맨인 빡빡이 윤성호와 이름이 같아서 본의 아니게 예명을 쓰게 됐다는 윤형빈. 그런데 이게 어찌된 일인가요? 윤형빈이란 예명을 쓰기 시작하면서부터 동명이인인 선배를 능가하는 최고의 개그맨으로 우뚝 서기 시작한 것입니다. 그럼 이 소리성매하고 아동성매를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이런 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고. 교통사고에 기운이 들어가 있어요. 후보 셋, 슈퍼주니어 이특에게도 깜짝 놀랄 본명이? 오래전 중견배우 박정수의 남친이 있다는 고백이 기사화됐던 날 인터넷이 발칵 뒤집힌 일이 있었습니다. 이유인즉 그렇습니다. 슈퍼주니어 이특의 본명이 바로 박정수였기 때문인데요. 움직이면 안 돼요. 아주 단단하니 아주 좋아. 전혀 예상치 못했던 본명 덕분에 본의 아니게 커밍아웃 연예인 명단에 이름을 올릴 뻔했던 이특. 지금 이 소리성매하고 아동성매를 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이런 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고. 교통사고에 기운이 들어가 있어요. 연습생 시절 자발적으로 예명 장명을 원했다는 이특은 여러 예명을 돌고 돌아 지금의 이름을 갖게 됐다고 하는데요. 전 사실 원래 이름이 처음에 이특이 아니었어요. 그럼요? 강수였었어요. 강수. 가요계 강수를 띄워야 된다. 저희 사무실 역사상 처음으로 컴플레인을 걸었어요. 갑자기 이특이라고 하는 거예요. 이 회식 자리에 가서 선생님 제 이름 뜻이 뭔가요? 이 특별한 여자가. 그런데 이들보다 더 대단한 동명이인 선배 때문에 어쩔 수 없이 예명을 선택한 주인공은 따로 있다? 과연 예명으로 인생이 완전히 뒤바뀐 스타는 누구일지 지금 바로 공개합니다. 세련되고 시크한 분위기에 왠지 모를 신비함까지 갖춘 배우 박시연에게도 엄청난 본명이 숨겨져 있다고 합니다. 에이 설마. 신인 시절 열애설로 크게 주목받으며 처음 알려졌던 이름도 박시연이었고 그렇다면 혹시 본명이 밝혀진 여러 톱스타 배우들처럼 미향이, 정만이, 은란이 등 뭐 이런 촌스러운 이름이 본명이에요? 입 조심해. 야, 끼워. 무서워요. 명단 공개에서 밝혀본 결과 사실 박시연의 진짜 이름은 바로 박미선이었습니다. 없을 사람. 도무지 믿을 수 없는 박시연의 본명. 사실 확인을 위해 몇 가지 증거 자료를 찾아봤는데요. 먼저 2000년도 미스코리아 선발대회 당시 모습입니다. 서구적인 이목구비에 시원시원한 미소. 그런데 가만히 있자. 이름표를 보니까 박미선.
맞습니다. 학창시절 졸업사진에도 선명하게 찍힌 박미선이란 이름. 게다가 초등학교 시절 출전했던 창작 동요대회 모습에서도 2011년 그녀의 결혼식장에서도 역시 우리는 박미선이란 이름 석자를 확실히 확인할 수 있었는데요. 사실 박 씨는 데뷔 초까지만 해도 본명인 박미선으로 활동했다고 합니다. 하지만 그 누구 하나 알아봐주는 사람이 없었고, 얼마 후 중국에서 공주풍 캐릭터로 활약하며 한류 열풍을 이끌어냈지만 정작 국내에서 이를 높이 사주는 이는 극히 드물었습니다. 이 소리성미하고 동성미학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래, 이러한 건 여러분들이 좀 미리 알고, 그러한 사람들이 있다는 것도 알고, 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자 해가지고 다른 사람한테 실제 해주지는 못합니다. 내가 당신 한번 아니 뭐 그럼 뭐 이 정도 캐릭터라도 했어야 했다는 거예요? 뭐예요? 그러던 어느 날 그녀는 이름을 바꿀 수밖에 없는 일이 발생하고 맙니다. 데뷔 초기에 화장품 CF를 이제 찍을 기회가 생겼어요. 근데 그 광고주 분께서 이름이랑 얼굴이랑 제품이랑 어울리지 않는다. 그래서 이름을 안 바꾸고 모델을 바꾸겠다고 해서. 얼굴 예뻐, 몸매 착해, 훌륭한 모델이었음에도 불구하고 박미선이란 이름 하나 때문에 여배우들의 로망인 화장품 CF가 훅 날아가게 된 상황. 그리하여 박시연은 저 때문에 바꾼 거예요? 네. 친구들이 막 네 남편 이보은 씨 어딨어 막 물어보고. 과감히 본명을 포기하기에 이르렀고, 우연인지 필연인지 그날 이후 180도 다른 인생을 살기 시작했습니다. 스타 등용문인 홍자매 작품을 시작으로 굵직한 작품들의 주연을 줄줄이 꿰찼고, 무엇보다 이름 때문에 불발될 뻔했던 화장품 CF까지 꿰찬 것입니다. 정말 이 모든 것이 예명 덕분이었던 걸까요? 이 소리성미하고 동성미학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래, 이러한 건 여러분들이 좀 미리 알고, 그러한 사람들이 있다는 것도 알고, 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자 해가지고 다른 사람한테 실제 해주지는 못합니다. 같은 본명을 쓰고 있지만 전혀 다른 길을 걷고 있는 두 사람의 인생에도 묘한 공통점은 있었습니다. 바로 최고의 인기를 구가하던 전성기에 결혼을 했다는 점. 게다가 남편과의 나이차가 4살이라는 점도 똑같았는데요. 게다가 그 아줌마로서 예능을 이렇게 할 수 있다는 것 자체가 저는 정말 굉장히 기적 같고 너무 감사한 일이에요. 여자 연예인에게 있어 결혼은 무덤이라는 말이 무색하게 두 사람은 모두 결혼 후 더 활발히 활동하고 있다는 점도 닮아 있었습니다. 진짜! 하지만 엄연히 활동 분야가 다르고 박시연보다 12살이나 많은 개그우먼 박미선의 운명은 큰 차이가 있다고 하는데요. 이 소리성미하고 동성미학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래, 이러한 건 여러분들이 좀 미리 알고, 그러한 사람들이 있다는 것도 알고, 교통사고에 기운이 듭니다. 박미선에게는 상한가. 성명학적으로 여장부의 뜻을 지녀서일까, 개그우먼으로서의 인생과 배우로서의 인생이 확연히 다른 박미선이란 이름이 명단 공개 1위에 올랐습니다. 더욱
깊이 있어진 명단 공개 탑5 다음 주도 많은 기대와 관심 부탁드리고요. 지금까지 이슈를 만드는 뉴스 TVN 이뉴스였습니다. 니은디가 리얼티것이 있고 이응희의 시오찌어치 미음비읍표. 우리나라 자음 모음 속에 다 들어가 있습니다. 예, 이름에 이 첫 소리나 받침 소리가 전부 다 들어가 있습니다. 그럼 미국이나 영국이나 소련 사람들 모든 사람들이 다 이름을 갖고 있는데 한문이 없기 때문에 풀지 못한다 하는 건 이건 가설이다. 잘못된 학설이다. 해가지고서 이때서부터 연구를 하기 시작한 것이 20만 명 통계를 잡아가지고 79년도에 완성한 것이 바로 파동성명학입니다. 이름은 부르는 소리에서 그 기운이 작용을 하는 거지 한문의 글자 속에서 작용하는 건 아니다 이 얘기입니다. 지금 이 소리성명학, 파동성명학을 좀 비슷하게 해가지고서 주위에 사람들 현혹한 사람들이 많습니다. 그래 이런 건 여러분들이 좀 미리 알고 그러한 사람들이 있다는 것도 알고 교통사고에 기운이 들어가 있어요. 교통사고. 이거 당하나 안 당하나 한번 해보자 해가지고 딴 사람한테 실제 해주지는 못합니다. 내가 당신 한번 교통사고 당해보시오 하고서 이름 지어줬다가는 나중에 큰일 납니다. 그러니까 내가 한번 실제 얼마 만에 그 효과가 나고 또 어느 정도의 교통사고가 나나 하는 이런 저기를 한번 시험을 해보기 위해서 만들어 놓은 게 이 람자입니다. 이게. 제가 찾아낸 이 파동성명학은 통계학으로 95%를 찾아냈고 나머지 5%는 찾지를 못했습니다. 이론적인 학설을 가지고서 그것이 정확하다, 맞는다고 얘기를 하지는 못합니다. 이론은 이론일 뿐이지 그 정확성을 갖다가 잡을 수 있는 것은 통계로 잡아보지 않고서는 그 이론이 학설로 정립이 되기는 힘들다고 생각을 합니다. 저는 통계로 95%를 찾아냈지만 나머지 5%를 찾아내기 위해서 이 우람이라는 이름을 사용을 했습니다. 어느 분들은 그런 얘기를 합니다. 어째서 이름을 짓는 사람이 잘 짓는다고 하는 사람이 끝에 이 람자 이게 서로 상극인 글자를 사용을 했느냐. 물론 그 내용을 모르니까 그렇게 얘기를 하겠죠. 그런데 이 우람이라는 이 이름은 저의 태어난 기운과 맞춰가지고서 40대 이전에 썼으면 제가 이 세상 사람이 아닌 이러한 이름입니다. 그렇다면 왜 이 이름을 가지고서 쓰게 됐느냐. 나머지 5%에 대한 다만 올마라도 찾아내기 위해서 저는 연구를 하지 않으면 안 됐습니다. 그래서 이 5% 중에 다만 1%라도 0.5%라도 찾기 위해서 이 우람이라는 이 이름을 40대 이후에 이 이름을 쓰면 어떻게 되나 하는 걸 연구하게 됐는데 이 속에서 그 람자 때문에 제가 3번의 죽을고비를 보낸 이러한 사실도 있습니다. 이 이브람이라는 이 이름으로 저는 개명까지도 전부 다 했고 다시 이제 제가 연구를 한 걸 이제 그 토대에서 벗어나서 다시 원 이름으로 찾기 위해서 이 이름을 앞으로는 그냥 호로 그냥 쓰는 방식으로 하고 원 이름을 찾아가지고서 그대로 쓰도록 하도록 하겠습니다. 예, 이름을 지을 때는 제가 직접 장명을 하는데 어느 분들은 그런 얘기를 합니다. 이름은 제가 짓지 않고 직원들이 짓는다고 얘기를 합니다. 사람의 운명이 이 파동 소리에 의해서 이름에 따라서 그 운명이 결정이 되는 것이 50%입니다. 그런데 이 50%의 기운을 그냥 일반 직원들한테 이렇게 줘라 하고 얘기를 못합니다. 그래서 모든 이름은 제가 직접 짓고 또 회사 마크가 붙어있는 철인을 찍습니다. 철인이 찍히지 않은 그 이름들은 내가 지은 것이 아니라고 이렇게 보시면 되겠습니다.